పిల్లల్లో రోజంతా గొరక పెట్టడం నార్మలేనా? నో. ఇది ఖచ్చితంగా ప్రాబ్లమే. అయితే జనరల్‌గా జలుబు, కొంచెం ముక్కు దిబ్బడ ఉన్నప్పుడు తేలికపాటి గొరక లేకపోతే ముక్కులో అబ్‌స్ట్రక్షన్ అనేది నార్మల్. అయితే కొందరు పిల్లల్లో వారంలో 3 రోజుల కన్నా కంటిన్యూయస్‌గా జలుబు ఏమీ లేకపోయినా గొరక వస్తుంది అంటే ఖచ్చితంగా వాళ్ళకి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్‌లో ఎక్కడైనా అబ్‌స్ట్రక్షన్ ఉంది అని మనము గుర్తించాలి. సో, ఇలాంటప్పుడు మీరు ఒక ఈఎన్‌టీ డాక్టర్‌ని కన్సల్ట్ చేయడం చాలా మంచిది.